أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبح اسم ربك الأعلى. ކަލޭގެފާނުގެ ވެރި އެންމެ މަތިވެރި ރަސްކަލާނގެ އިސްމުފުޅުން ކަލޭގެފާނު ތަސްބީޙަ ވިދާޅުވާށޭ. الذي خلق فسوى. އެކަލާނގެއީ އެންމެހާ ތަކެތި ހައްދަވާ، ދެން އެ ހެއްދެވުން ފުރިހަމަ ކުރެއްވި ރަސްކަލާނގެ. والذي قدر فهدى. އަދި އެކަލާނގެއީ އެންމެހާ ތަކެތި މިންވަރު ކުރައްވާ، ދެން އެތަކެއްޗަށް މަގު ދެއްކެވި ރަސްކަލާނގެ. الذي أخرج المرعى. އަދި އެކަލާނގެއީ ފަތްޕިލާވެލި ފެޅުއްވި ރަސްކަލާނގެ. فجعله غثاء أحوى. އަދި އެކަލާނގެ އެތަކެތި ކަޅުކުލައިގެ ހިކި ކުނޑިތަކެއް ކަމުގަ ލެއްވިއޭ. سنقرئك فلا تنسى. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ޤުރުއާން އުގަންނާ ދެއްވާ ހުށީމެ. ފަހެ، ކަލޭގެފާނު އެ ޤުރުއާން ހަނދުމަފުޅެއް ނުނެތޭނެތެ. إلا ما شاء الله إنه يعلم الجهر وما يخفى. ހަނދުމަފުޅު ނެތުމަށް ﷲ އިރާދަ ކުރެއްވި އެއްޗެއް މެނުވީއޭ. ހަމަ ކަށަވަރުން ފާޅުވެގެންވާ ކަންތަކާއި ވަންހަނާވެގެންވާ ކަންތައް އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. ونيسرك لليسرى. އަދި ފަސޭހަވެގެންވާ މަގަށް ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށްޓަކާ މަގު ފަހިކޮށްދެއްވާ ހުށީމެ. فذكر إن نفعت الذكرى. ފަހެ ހަނދުމަކޮށްދިނުން މަންފާ ކުރާނަމަ، ކަލޭގެފާނު އެއުރެންނަށް ހަނދުމަކޮށްދެއްވާށޭ. سيذكر من يخشى. ﷲ އަށް ބިރުވެތިވާ މީހާ ހަނދުމަކޮށް އުޅޭނެތެ. ويتجنبها الأشقى. އަދި އަބާއްޖަވެރިކަން އެންމެ ބޮޑު މީހާ އެކަމުން ދުރުހެލިވާނެތެ. الذي يصلى النار الكبرى. އެމީހާއީ ބޮޑުވެގެންވާ ނަރަކަޔަށް ވަންނާނޭ މީހެކޭ. ثم لا يموت فيها ولا يحيا. ދެން އެމީހަކު އެތާނގާ މަރެއްވެސް ނުވާނެ، އަދި އަރާމުހުރި ދިނުމަކުން ނުވެސް ދިރޭނޭމޭ. قد أفلح من تزكى. ދެން އެމީހަކު އެތާނގާ މަރެއްވެސް ނުވާނެ، އަދި އަރާމުހުރި ދިނުމަކުން ނުވެސް ދިރޭނޭމޭ. وذكر اسم ربه فصلى. ކާފިރުކަމުން ޠާހިރުވެ، އަދި އެމީހާގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅު ހަނދުމަކޮށް، ނަމާދު ކުޅަ މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. بل تؤثرون الحياة الدنيا. ކާފިރުކަމުން ޠާހިރުވެ، އަދި އެމީހާގެ ވެރިރަސްކަލާނގެ އިސްމުފުޅު ހަނދުމަކޮށް، ނަމާދު ކުޅަ މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. والآخرة خير وأبقى. އަދި ކިއެއްތަ، އާޚިރަތުގެ ހެޔޮކަން ބޮޑުވެފަ، ދެމިހުރުން ބޮޑުވެގެންވާ ޙާލުވެސް، ތިޔަބައިމީހުން ދުނިޔޭގެ ދިރިއުޅުން އިސްކުރަމުވެ. إن هذا لفي الصحف الأولى. ހަމަ ކަށަވަރުން މިވާހަކަތައް އިހުގެ ފަތްފުށްތަކުގާ ވާކަން ކަށަވަރޭ. صحف إبراهيم وموسى. އިބްރާހީމްގެފާނާއި މޫސާގެފާނަށް ބާވާލެއްވި ފަތްފުށްތަކުގައި.